মাছ মারতাছইন না গত বছর? জি? মাছ মারতাছইন না? না, সামান্য মারছি। আর এর আগে আমরার কামাল হিসাবে জাল ঠিক করা, ফ্রেম জাল ঠিক করা, আমরা যে জাল দি মাছ মারতাম আইছি, কামাল হিসাবে ফ্রেম জাল ঠিক করা, বান্ডা দেখউক্কা। আমরা অউ জাল দি ওখানে মাঝে মাছ মারবো। কিছু পানি, পানির কান্দা মুখায় ফেলা আইব। ওদিকে পানির মুড় দেখা যায়। ওখান থেকে ফোনা আইব। ফোনা আইলে কেউ মারি তুলবো আমরা। ও তো আমরা জাল পাতাইছি। দেখা যায় না এখানে, এখানে। কারেন্টর জাল পাতাইছি কেন? ও তো, ও তো কারেন্টর জাল পাতাইছি। আমরা এই সবতা আছে। কাটি মারিব লাগে। কারেন্টর জাল, ও তো কারেন্টর জাল। মানে ও পিলারে, ও পিলারে আর ও পিলারে পাতাইছি। ও পিলারে বানছি জাল দিয়ে। ও দেখো, দেখা যায়। জুম করে দেখাইতাম না আরো। ও দেখো, জাল দেখা যায়। কারেন্টর জাল যদি আজকে এখন ফাল মেকরুল হয়, আস্তা ফাল লাগিয়া বই থাকতাম। পুরো যেতাম। আর অন্য সাইডে দিয়ে ফোনা অকল আইব, ওখানে আমরা ফোনা মারবো। কত পানি দেখা যায়, কত সুন্দর পানি। ও সাইডে দিয়ে আইতে পারে। ও সাইডে দিয়ে ফোনা আইতে পারে। এবার দুইও সাইড বের করিয়া বইছি। মানে বড়ি পাতাইল আছে একটা বড় মাছ, বড় মাছ একটা লাগাইতে লাগবো, টান দিলে পাইলাম। ও দো নৌকা দি মাছ মারের ভাই বলে। ও দো নৌকা দি মাছ মারের। আমরা দুই ভাই গেছইন একটু দেখিয়া আইতা বাজু চক্কর দিয়া। ও বাজু ওটা দেখতে খুব সুন্দর লাগে, নাইস লাগে। তাত ফ্যামিলি লইয়া আইয়া চক্কর দেওয়া যাইব, ভেরি নাইস লাগবো। ফ্যামিলি লইয়া আইয়া চক্কর দিলে খুব সুন্দর লাগবো। তোরা দেখাইলাই, দেখুন আমি আছি। অবস্থা বেশি ভালা নাই, কারণ তো বুঝা ঠান্ডার মাঝে আস্তা রাইত আমার কামালি ভাইয়ে জাল রেডি কররা, তাইন জাল রেডি আনলে মানে আমরা পানি আইলে তো মাছ মারবো। পানি 8টার সময় উঠবো, এখন খুব প্রায় করে 6টা বাজে। আমরা 8টা বা সাইডে আটটা বাজে পানি উঠা বাদে তো মাছ যদি আয়, তো মাছ মারতে পারি আমরা। আর ইঞ্জিলর নাও যাইরো, ইঞ্জিলর নাও, ইটা মাছ মারার নাও যাইরো, লঞ্চ, দুইটা লঞ্চ মাছ মারার। মাছর টাইম অইছে 8 ও ক্লক, মাছ মারার টাইম। এর লাগি তারা 8 ও ক্লক যাই গিয়া পৌঁছবো তারা সমুদ্রত। কামাল হিসেবে জাল রেডি কররা। দেখো, ইটা পুরা ফেলেন যায়, ইটা বাংলাদেশ থেকে আনা অইছে। খুঁটাখালি অউ দেশো বানানি অইছে, আর প্লেন জাল বাংলাদেশ থেকে আনা অইছে। ইটা অইলো আমরার যন্ত্রপাতি, ব্যাগ স্যাগ লইয়া আইছি। রাইত আইছলাম, আর কুনবালা যাইমু জানি না, হয়তো যাইতে যাইতে মাগরিবর ওয়াক্ত অইযিবো। গত রাত্রে আইছলাম আমরা, কারণ টাইড আইবো এখন, টাইড আওয়ার পরে আমরা জাল তুলতাম, অউ যে জাল পাতাইছি, টাইড নামার পরে জাল ইখান তুলতাম, এর আগে তুলতাম না। টাইড নামার পরে জাল তুলিয়া বাদে গিয়া আমরা হাতে যাইতাম। দোয়া করবা যাতে মাছ লাগে। বালতি কটা আনতে দেখাইছি না। এ? খাইবার আছে, খাইতায়নি? যাইরাম আমি। আমার ভাই একজনে খাইতা কইরা, দেখি তান্ডে কিচ্ছু খাবাইল নি জায়গা। রাখি দিও, আসসালামু আলাইকুম।